入到熱天，臺灣有當多果子，消費者有還較多樣个選擇。另外在正熱天該下，有一種安做紅寶石个果子——紅玉李。因為產季較短，所以市面項食果个消費者乜較少。紅玉李大致種在苗栗、臺中、南投這兜所在。其中苗栗縣大安鄉同大湖鄉產量較集中，所以在地鄉公所乜出錢推廣辦行銷活動。毋過這恁多年來，天時無正常，人力毋罅，甚至係猴會來食，攏影響紅玉李个產量同品質。這下就跈等吳怡君、李明登个鏡頭，共下來了解紅玉李个生長環境，還有農民堵著哪兜種个難題。一看到它的果肉是鮮紅色的，所以大家就口耳相傳，就變成了所謂的部落的紅寶石。 5月10外月，靚靚靚个苗栗縣大湖鄉馬拉邦山項，在地个農民無閒等為樹仔項還吂熟个果子修菝，還有滴當个長忒果子，乜希望今年部落个紅寶石會有好个收成。 然後像我們這個李子還疏果沒有疏到非常的完全，像它這個小顆的，我們甚至於都要把它篩選掉。 在樹仔項還吂轉紅个果子，就係苗栗大湖出產个特色果子結晶李，乜就係大家講个紅寶石。 因為一年長裊裊个啦吼，分段階級來做這個經濟个收入啊。因為自保期呢，就係冬下時節，一直到過年這段个時間。哦，該過忒啊，就放佢，天光就放佢休息。這李仔就到這端午節前後个就有收入。當然一年之間啊，長裊裊个，來分段个該種收入啊，對農家人个經濟收入，當係一種个保障。 結晶李有熱天紅寶石个好名聲，產期在逐年个5月底到6月20外月。佢个特色，果肉係紅色个，同時食起來又香又甜，皮有兜仔酸。除忒直接拿來食，乜做得拿來做加工品。主要个產地係苗栗縣、臺中市、南投縣、高雄市還過宜蘭縣。其中苗栗縣係最大產地，同時又係大安鄉同大湖鄉个產量較集中。 大湖鄉因為佢个空氣，吼，佢个氣候，然後佢个水質，吼，佢个土壤啊，吼，都非常个好，所以一年四季都有好食个水果，包括𫣆大湖最有名个草莓，吼，再來就係𫣆个枇杷，吼，這下差毋多4月中个、5月初个，吼，又還有這桃仔、李仔。 𫣆東興村大半个來講啊，氣候十分个溫和，都種𫣆這紅玉李啊，盡適合佢這種个水果个成長。因為這長期个水果，一直愛到該佢个霧多，氣候好，非常的那個涼爽以後，它這個李子啊，果啊，有一種个果粉哈，天然的果粉，對佢這種紅玉李个該種成長非常的重要。故所講，𫣆這大半个海拔也差不多剛好，差不多1000公尺左右啊，吼，對𫣆這種个紅玉李个成長非常的重要。 大家呢，來到苗栗大湖个時節，都會想講愛來摘草莓哦。毋過其實逐年5、6月个時節呢，在地乜有另一個農特產品，就係這個結晶李。像係這個大湖鄉个資深農民徐豐光个屋下，除忒有經營草莓園以外，佢乜一直守顧等厥爸爸留下來个結晶李園。 其實這頭擺係𠊎老人家留下來種个，啊，毋過頭擺係有一種老式个品種，啊，一直就有去淘汰，緊換新个品種，緊去接這種品種這兜个口感這兜啦，有改良過。故所這品種呢，又較早，這個果子个粒頭又較大。 除忒保留部分原生品種大粒个優勢以外，農民徐豐光乜接下新个品種，希望在口感項還較合乎得到市場个需求。 這下口感就比較脆度比較多，比較高，然後甜度也相當的，我們可以去控制它啦。就是說一般我們用肥料把它控制，口感、甜度都改良了很多。以前又酸又澀嘛，然後頂多以前就是像小顆的，我們只能送去做一些加工，做蜜餞，或是甚至於說去泡李子酒。啊，現在我們都沒有往這個方向去做那個蜜餞或是那一些，因為我們都賣新鮮果，除非有一些比較成熟過後來做一些泡酒的使用而已。 徐豐光厥倈仔當多年前轉到家鄉，40歲个徐志明，希望同屋下个草莓還有血根李產業來𢯭手。毋過面對氣候毋正常个問題，產量同品質乜係當毋穩定。 其實蠻多這種發霉的。對啊，這個是它可能因為現在的氣候沒有像以前那麼溫和，現在氣候都算有點比較偏極端，就是忽冷忽熱，一冷又很冷，熱的時候又很熱，其實導致上有一些像不管農產品還是什麼，都會有受到一些影響。 除忒種血根李這下代个農民，乜有對臺北來个後生農民，為著夢想係徙到了大湖山頂高來歇。 我當初的理念是想說，就是人生很短，就是有什麼事情就想做就去做。那因為我自己是比較喜歡大自然跟大自然親近的，所以我當時就在找地，然後一路從桃園新竹剛好找到大湖這邊，剛好就有一個適合的地，所以我選擇在這邊落下腳。 35歲个陳偉玲過去識在澳洲遊學打工，認真當中意大自然還有田莊下个生活。故所在大湖个山頂高歇過後，本來个地主係留仔歸大片仔个血根李園。佢並無因為恁樣就放地个荒，係同佢接下來繼續種，還過在當地打工，還過學習農業技術。 一開始我來栽種的時候，其實我還不知道整個流程是什麼，所以我當來的第一年，我都是到附近的農家去做以打工的部分，邊做邊學，然後再回來去修自己的李子，然後看看每個人的做田園管理的部分是怎麼做管理的，然後我去找到我自己想要的一個方式。 後生人認真熱情，無就係為著過接下手工業，毋過認真看顧血根李係全新个體驗，仰般面對天時、病蟲害還過管理个方式，都係當大个考驗。 我們會用那個連蠅板，就是我們會噴那個黏黏，然後讓它去，因為黃色它會那個甜甜的味道會吸引果蠅。第二部分，之前我是有用那個樟腦丸，因為他們好像不喜歡那個味道，所以我有去嘗試的。但是到了真的很熱的時候，那個果蠅大批上來的時候，其實也是沒有辦法防治，所以這時候會很多的格外品的出現，我們就會做其他的加工跟利用。嗡嗡，吃飯囉！新鮮的草，幫你梳毛。 為著過防烏蠅，青年農民陳偉玲就想著愛畜螞蟻，乜同螞蟻屙个屎拿來做出有機肥，打幫恁樣來減少烏蠅个影響。 像之前還沒有養馬之前，我就去馬場去載這些有機肥。那因為我想說，我所賣的東西是屬於健康，就是給親朋好友，或是像現在我們有開一間餐廳，那我們像有些格外品的部分也可以去運用，所以想的是友善無毒的一個耕作方式。我們在施肥的時候會沿著樹冠這邊這樣繞一圈，因為主要它的養分都是在那個末梢的根部會做吸收的部分，然後這些就是馬糞，就是也是有機肥，雖然沒有像雞糞那種氮肥比較高，但是相對它的蒼蠅也比較少一點，比較友善的。 為著會有好个收成，這兜果農在種植个要領項係當煞猛學習還過改變，毋過愛仰仔賣，還有推廣方面，接上認真天時、節氣這兜無辦法控制个因素，會堵著問題。 啊，今年就講節氣有較慢，比平常時慢個10過日个呢時間啦。啊，往年就較堵好，啊，今年又較慢一息咧。啊，毋過今年个品質啦，比往年就差盡多啦。啊，罕得打到恁緊呢，哦，可能怕氣候啦。過今年講閏6月係最毋好个一年吧哩。 推廣的部分，我覺得就是因為它的產季真的很短，那現在講的就是真的是後面的那個蟲害的部分，真的是大家很頭疼。那現在的部分，我們也是希望就是說，農會跟公所部分也會幫忙我們，像前幾年那個因為大雨，所以開花期的時候都被打掉，那時候他們有做一些補助的措施，我們也很感謝農會跟公所的幫助。 農民定著會望天食飯，毋過行銷同推廣會成功無，就愛看自家个本等。苗栗縣大湖鄉公所這幾年來，乜同金針花同桃李產季共下做推廣，推出一日農旅這兜宣傳活動，還過結合觀光花季。另外乜有青年農民為了規劃愛體驗種梨仔个行程，都希望做得來帶動現今梨个銷售成績。 𠊎兜乜有想講，在桃李節，𠊎兜鄉公所就來也辦理這桃李節个活動，吼，帶動這兜外客來現場來摘桃李，吼。所以𠊎兜前一駁仔，𠊎兜有去拿薑嫲仔，吼，該兜有種梨个部分，𠊎兜就來做一個行銷的工作。 𠊎會用𠊎自家，我們講的，我們的四輪傳動的車子載他們上來，就是也可以體驗一下坐貨車上山的感覺。這個就注意事項，我會大概跟他們說，對，然後就是再來就是教他們怎麼去做採收。現今梨除忒在大湖鄉有已多个農民有種，大安鄉乜係主要產地。做得看著6月初个大安鄉老街項，有已多个攤仔賣等在地安做部落紅寶石个現今梨。 因為𠊎這位个泥質、氣候啊，還過高度啊，種出來个紅玉梨啊，哈，特別好，哈，特別甜，特別好食，哈，水分又多。𠊎講个現今梨啊，哈，盡適合个高度啊，哈，差毋多係600公尺，海拔600公尺到800公尺之間，哈，也種出來品質會盡好。 陳光輝係大安鄉老街項个攤仔，乜係果農。佢乜分享仰仔查著現今梨个品質好壞，關鍵就係在種植時期个修葺，還有開花時期个照顧過程。 我們種植是初期，1到3年，幾乎我們在對於修枝這個區塊是，有些人會修得光，我們像我是不會修光，我會讓它稍微成長起來，3年過後再用拉枝把那個布條拉拉成為45度這樣。它有分主枝跟側枝，然後到開花的時候就要很小心了。 同時，大安鄉除忒有種紅玉梨，還有大安梨。同紅玉梨來比，大安梨外形係較尖，食起來乜較酸。 紅玉梨呢，就這個酸酸甜甜的，泰安梨呢，有一點特別酸，可是它們的形狀不太一樣。這個紅玉梨是稍微圓一點，就如我們所看到的這個有圓形，可是泰安梨呢，這個屁股稍微尖尖的，然後裡面也有紅色，也有黃色，所以最大的不同是在它的酸甜度的一個不同。這個紅玉梨的產量，最主要是應該是說這個人力的需求，因為所有的年輕的朋友們幾乎到外面都會去就職，謀一份工作，所以留在山上的幾乎都是老年人在做處理。 苗栗縣个農業人口用盡新个統計資料來看，耕種人口大概係12萬儕，徛在縣內人口个22.32%。同時，全國農民投入年齡係64.4歲。除忒人口老化、人力毋罅个問題以外，極端氣候乜使致到耕種有還較多个考驗。另外，苗栗一等好食个梨仔，還有猴仔同農民搶收成个問題。 它很嚴重，有的時候像我們，比如說像這個水蜜桃啊，種水蜜桃，或者是說種甜柿還是紅肉李，它猴害會跳過，比如我們用什麼都沒有用，它快採收之前就會跑去果園摘來吃，這是非常嚴重的事。 猴害、猴群，像我們這山區非常的多，只要它可以採收，它馬上就過來，所以我們公所、政府啊那些都有增設一些那個電網啦，吼，做一個補助啦。當然我們希望也去盡量去申請這一些。 因為猴子的量實在太多，這也是我們這個一直在努力補助這個鞭炮來嚇走這個猴子，也一直努力去架設一個電網，來讓猴子不要再次進入他們的果園。 苗栗縣血金梨个產期正短短仔一隻月邊仔，毋過每個農民用心種植還過管理，希望生產出大粒个梨仔。在地个鄉公所乜打幫果樹加工計畫，還有在地个業者，同帶出無就係看起來無恁靚个產品，用加工个方式來包裝血金梨个實用價值。除忒同農民𢯭手帶來還較大个收益，乜希望有還較多个人食得著熱天紅寶石，又酸又甜个好味緒。